الله، الحمد لله، والصلاة والسلام على رسول الله، وبعد. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، وأما من خفت موازينه فأمه هاوية، وما أدراك ما هيه، نار حامية. އެމީހެއްގެ ހެޔޮކަމުގެ ތިލަފަތް ޤިޔާމަތްދުވަހުގަ ލުއިވެއްޖެ މީހާ ދަންނާށޭ، އޭނަގެ މަޤާމަކީ ނަރަކައެއް. އަދި ޤިޔާމަތްދުވަހުގަ އެމީހުންގެ ތިލަފަތްތައް، ހެޔޮކަމުގެ ތިލަފަތްތައް ލުއިވާ މީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވައްދަވާ ތަނަކީ ނަރަކަ. ނަރަކަޔަކީ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަލާނގެއަށް އުރެދުނު އަޅުތަކުންނަށް ޢަޒާބު ދެއްވުމަށްޓަކާ ތައްޔާރު ކުރައްވާފައިވާ އަލިފާނުގެ ވަޅެއް. އާދެ، އެއީ ހަތް ބަޔަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވާފައިވާ ތަނެއް ނަރަކަޔަކީ. އެތަނުގެ އެކުލެވިގެން ވަނީ ހަތް ބައި. އެއިން ކޮންމެ ބަޔަކަށް ވަކި ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތައްޔާރު ކުރައްވާފައިވޭ. އެއީ ނަރަކައިގެ ދޮރުކޮޅުތައް ކަމުގަ ވެސް ބުނެވޭ. ނަރަކައިގެ އެންމެ އަޑިއަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާ ބަޔަކީ މުނާފިޤުން. ﷲ ކީރިތި ޤުރުއާނުގަ ވަޙީ ކުރައްވަނީ، إن المنافقين في الدرك الأسفل من النار. މުނާފިޤުން ވާކަން ކަށަވަރީ ނަރަކައިގެ އެންމެ އަޑީގައޭ. އަދި ނަރަކަޔަކީ އެއީ ހޫނު ގަދަ ތަނެއް. ދުނިޔޭގެ އަލިފާނަށްވުރެ 70 ގުނަ ހޫނު ގަދަ ތަނެއް ނަރަކަޔަކީ. އެތަނުގަ ފެނަށް އެދިއްޖެ ޙާލަތުގަ ގެނެވޭ ފެނަކީ ކެކި އުތުރި އަރާ އަރައަރާ ހުންނަ ފެން. އެ ފެން މޫނާ ކައިރިކޮށްލެވޭ ހިނދު މޫނުގެ ހަންގަނޑު ވިރިގެން ދާނެ. އަދި އެ ފެން މަލާއިކަތް ބޭކަލުން، ޒަބާނިޔަ މަލާއިކަތް ބޭކަލުން އޭނަގެ ބޮލަށާ އޭނަގެ އަނގަޔަށް އޮއްސަވާލައްވަވާނެ. އަދި އެ ފެނުގެ ސަބަބުން ބަނޑުތެރޭގަވާ ގޮހޮރު ވިރިގެން ފުރަގަސް ފަރާތުން ފައިބައިގެން ދާނެ. އަދި އެތަނުގެ ޖޫހެއްގެ ގޮތުގަ ދެވޭ އެއްޗަކީ އެއީ އެތަނުގެ އަހުލުވެރިންގެ ގާއިން ފައިބާ ފައިދިޔަ އެ ނަރަކައިގެ އަހުލުވެރިންނަށް ބޯންދެވޭނެ. އަދި އެތަނުގެ ކެއުމެއްގެ ގޮތުގަ ދެވޭ އެއްޗަކީ އެއީ ޒައްޤޫމާ ޟަރީޢޭ ކިޔޭ ކާނާއެއް. އެއީ ކަށިފަޅާފައިވާ ވިހަގަދަ ކާނާއެއް. ރަސޫލުއްލާހި ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘްފުޅު ކުރައްވަނީ، ދުނިޔޭގެ ބިމަށް އެއިން މިންވަރެއް ލެވިއްޖިއްޔާ، މުޅި ދުނިޔޭގެ މީސްތަކުންގެ ދިރިއުޅުން ފަސާދަވެގެން ހިނގައިދާނެ. މުޅި ބިންގަނޑު ވިހަވެގެން ހިނގައިދާނެ. އެހާ ވިހަގަދަ ކެއުމެއް ނަރަކަވަންތަވެރިންނަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވަވާނެ. ނަރަކައިގެ ވޭ ވާދީތަކެއްވެސް، ނަރަކައިގެ ވޭ އަލިފާނުގެ ފަރުބަދަތައްވެސް، ނަރަކައިގެ ވޭ އަލިފާނުގެ ނާގަ ހަރުފަތައްވެސް. އާދެ، އަޅުގަނޑުމެން މަސައްކަތް ކުރަންވީ އެ ނުރައްކާތެރި އަލިފާނުން ސަލާމަތްވެވޭތޯ. އެއީ ދުނިޔެމަތީގެ ހެޔޮ ޢަމަލު ކޮށްގެން އަޅުގަނޑުމެންނަށް އެ ނަރަކައިން ސަލާމަތްވެވޭނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ނުރައްކާތެރި ނަރަކައިން އަޅުގަނޑުމެން އެންމެން ސަލާމަތް ކުރައްވާށި. آمين. وآخر دعوانا أن الحمد لله رب العالمين.